안녕하세요. 오늘은 썰 하나 풀어볼게요. 바로 학교에서 밥 먹다가 허재 경복이 울린 썰. 이건 워낙 때 있었던 일이에요. 아니 점심시간에 맛있는 급식 먹고 있는데 갑자기 뺑 하고 울리는 거예요. 아니 전 당황해서 뭐지 하고 있는데 친구가 와서 허재 경복이 울림. 친구 이야기 들어보니 3학년 어떤 애가 복도에서 놀다가 허재 경복이 눌렀대요. 암튼 그래도 좋게 끝났습니다. 그럼 바이바이.